เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกได้แล้ว ตื่นได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัดพฤหัสบดีตี้ 11 เดือนกุมภาพันธ์ พุทธศักราช 2564 วันนี้เป๋นวันเดือน 5 เหนือ แฮม 14 ค่ำ เป๋นวันเดือนดับ เป๋นวันพระ เป๋นวันศีล วันพูกเดือน 6 ก็จะออกมาแล้ว เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาปะมาปบกับญาติโยมต้านตังหลาย แถมเจ้านึ่ง ซึ่งห่างหายไปสองสามเจ๊าเนาะ ตั้งแต่วันจั๋นทร์มาแล้ว วันจั๋นทร์ก็บ่ได้เข้ารายก๋าน วันก๋านก็ติดงาน ตะวาก็มีธุระ ศรัทธาญาติโยม บ่ใจ้ธุระอะหยังก็ เสียงบ่ค่อยเต๋มตี้ เสียงบ่สมบูรณ์ เมื่อเจ๊านี้ก็ยังมีหน่อย ดังมันตัน เพราะว่าอากาศมันเปลี่ยนเนาะ ช่วงก่อนนั้นฮ้อนน้อย ปิ๊กมาฝนตก ฝนตกแล้วก็เย็นลงมาฮวบเลย เย็นฮวบฮับเลย บางตี้ก็เย็นแต๊เย็นว่าไปเลย พออุณหภูมิเมื่อเจ๊านี้ก็ ตี้ดอยหล่อนี่นะ 12 องศา ปะโธ่ ต้านผู้ฟัง กึ๊ดว่าเฮาเปิดแอร์ในรถนี่มอก 24 23 เฮายังสั่นโยงๆ อันนี้ตี้ดอยหล่อเมื่อเจ๊านี้ 12 องศา บ้านญาติโยมตี้อยู่ติดดอยเนาะ ญาติโยมตังแม่แจ่ม วัดจันทร์ กัลยาณิวัฒนา ตังเวียงป่าเป้า ถ้าจะหนาวเหลือนี้ ดีบ่ดีก็เลขตั๋วเดียวก็บ่ฮู้ บ่ 8 ก็ 9 องศา บ่ก็บ่ฮู้เนาะ เมื่อคืนนี่มันเย็นเนาะ แล้วก็เมื่อเจ๊าก็เย็นน่ะ อาตมาก็ ถ้ามันเย็นอย่างอี้มัน ดังมันตัน มันอู้บ่ม่วนน่ะ เวลามาจัดรายก๋านก็มอกทำหื้อผู้ฟังรำคาญ ก็เลยบ่จัดสักกำ วันนี้ก็ยังแควนน้อย ถ้าบ่มาวันนี้นี่ วันพูกนี่ถ้าจะ ญาติโยมก็คงจะประท้วงเรียกร้องฮ้องหา โทรหาคนนั้น โทรหาคนนี้ บ่ได้ยินหลายวัน แล้วก็ต๋ามปกติแล้วก็ วันนี้เมื่อเจ๊ารายก๋านตี๋ 3 เถิงตี๋ 5 นี่ก็จะเป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ก็อย่างตี้บอกญาติโยมแล้วว่าเปิ้นไปนอนจ้วยก๋ำ จ้วยงานเข้ากรรมตี้บ้านดงหลวง หลายต้านก็ยังโทรหาเปิ้นอยู่นะ เมื่อเจ๊าเนี่ย ตุ๊ลุงจัดรายก๋านกา อาตมาอู้บ่ฮู้เรื่อง ก็ว่าญาติโยมฟังบ่เข้าใจ๋บ่ฮู้ เพราะว่าตะวาก็อู้ว่าบ่ต้องโทรหาเปิ้นแล้วเน่อ เปิ้นไปนอน เปิ้นไปนอนงานเข้ากรรมปู๊น ก็แม่แลงบึดก็ได้จัดละ แม่แลงบึดก็เปิ้นก็จะมาจัดต๋ามปกติละบ่าย 3 เพราะวันนี้เป๋นวาระโอกาสของเปิ้น วันผัดวันศุกร์ แม่เจ๊าก็ตั้งแต่อาทิตย์หน้าไปก็คงจะเข้าตี้เข้าตาง อากาศก็คงจะอุ่นขึ้นมา ถ้าวันนี้จัดรายก๋านไปมีปัญหาหยังก็ ต๋อนนี้ไปก็จัดไปเรื่อยๆ เนาะ บ่ห่างหายไปไหน ก็อย่างอาตมาแจ้งญาติโยมนะ บางทีร่างก๋ายเฮามันได้พักผ่อนเต๋มตี้ เถิงเวลาถ้ามันฮวบฮาบมาแล้วมันลำบากนะ ญาติโยมตังหลายก็จะฟังอยู่หั้นน่ะนะ มันเป๊ะเต้าฮอดฮับโทรศัพท์เหมือนกั๋นนะ เมื่อเจ๊านี้ก็ถูกได้ปิดไว้โทรศัพท์ คนเฒ่าเนาะ เปิ้นบ่ได้ฟัง เปิ้นก็กังวล ต้านไปไหน เป๋นใด บ่จัดรายก๋าน บ่สบายกา สบาย มันเป๋นหยังอะ อยู่ดีสบาย ใค่หื้อสบายก็สบายนะกะ ญาติโยมบ่ใค่หื้อสบายก็บ่สบายนะ ถ้าบ่ใค่หื้อสบายก็บ่ต้องหื้อพักเอกอะ ถ้าใค่หื้อสบายก็พักผ่อนพ่อง เป๋นธรรมดา เฮาก็บ่ได้ฟังกั๋น 2-3 วันบ่ได้ลูกเนาะ ศรัทธาญาติโยม ก็อย่างตี้บอกญาติโยมว่า อดเอา บ่ได้ฟังวันเดียวกับบ่ได้ฟังตลอดเนี่ย จะเอาอันใด เอาเลือกเอาบ่ได้ฟังวันเดียวดีกว่า เพราะว่าอย่างตี้อาตมาแจ้งนั่นนะ สุขภาพเฮาโตย แถมอย่างนึ่งก็งานเนาะ เมื่อคืน คืนก่อนนั้นก็ไปงานเข้ากรรม ตะคืนก็งาน บำเพ็ญกุศลศพตี้แม่วางปู้น ครูบาบุญมา หลวงปู่พระครูโสภณสารคุณ เปิ้นจะพระราชทานเพลิงศพวันตี้ 14 เปิ้นเอาศพลงนอนปราสาทนกหัสดีลิงค์ วันตี้ 8 วันตี้ 9 เปิ้นก็ตานเนาะ คืนวันตี้ 9 นี่คืนแรก เปิ้นก็ตานปราสาทเสร็จเรียบร้อยแล้วก็บำเพ็ญกุศลเถิงวันตี้ 14 ตี้วัดกิ่วแลป่าเป้า อำเภอแม่วาง เปิ้นก็พระราชทานตี้ 14 ก็จะคืน อาตมาก็ไป ปิ๊กมาก็ 4 ทุ่มป๋าย 4 ทุ่มป๋าย เฮาจะ เปื้อจะหลับหั้นแหม มันบ่ใจ้ว่ามาเถิงปุ๊บหลับเลย แล้วมันก็ต้องเอาตำรับตำรา ต้องมาอ่านหนังสือหยังแหมหน้อย ประมาณชั่วโมงป๋ายสักหน้อย แล้วก็ 5 ทุ่มปู้นน่ะเถิงจะหลับ เตี้ยงคืน ตี 1 ตี 2 มาลุกแหมเนี่ย ถ้ามันติดต่อกั๋นหลายวันนี่ก็ร่างก๋ายมันจะบ่ไหว ถ้าว่าเฮาลุกเจ๊าติดต่อหลายวันแล้วเฮาหลับเดิ็กตวยนะ ถ้าเฮาหลับเดิ็กแล้วเฮาลุกเจ๊าต่อเนื่องหลายวันแล้วก็ ถ้าเมื่อวันนี่เอาละเน่อ ออกซิเจนสมองมันน้อย มันเบลอ เจ็บหัวงบ งบวันค่ำนะ ว่า 3 วันปู้นเน่อมันจะฟื้นนะ อาตมาเกยเป๋นละ มันบ่ม่วนนะ อย่างญาติโยมเขารอฟังนี่ เฮาม่วนกา เฮานอนฟังโลด ญาติโยมเขานอนฟังโลด เถิงเวลาใค่หลับก็หลับเหีย โอ้ หลับละไปเหีย เนี่ย ฟังได้เกิ่งเดียว หลับละต้านพระครูไปเหีย นอน แล้วก็บ่ว่ากั๋นนะ ญาติโยมเขานะ มาวันนี้ก็ดีแล้วเนาะ ก็บ่หื้อเป๋นก๋านได้เสียเวลาเนาะ วันนี้ก็จะได้ฟังต้านสมชาติ ตี้เปิ้นอยู่เมืองปาน ตุ้งโป่งเมืองปาน วันนี้ต้านก็คงจะเตรียมพร้อมแล้ว แต่คืนก็บ่ได้เข้ารายก๋านสักกำ ก็ฝากรายก๋านต้านพระครูตังสองรูป ต้านพระครูสถิตสารคุณ วัดหนองผาขาว กับต้านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว เพราะว่าเปิ้นห่างเหินจากศรัทธาเมื่อคืนมาเมินแล้วอีกอะ อาตมาก็จะเข้ารายก๋านปุ๊ดแรกของเดือน แล้วก็ปุ๊ดตี้สองของเดือนนี่เนาะ แล้วก็ปุ๊ดตี้สามตี้สี่ เดือนนึ่งมีอยู่ 4 สัปดาห์ 4 ปุ๊ด อาตมาก็จะเข้ารายก๋าน 2 ปุ๊ด แล้วแหม 2 ปุ๊ดก็จะยกเวลาหื้อเปิ้นแล้ว เพราะว่าเข้าสู่เดือนกุมภาแล้วเนาะ แต่ตะคืนนี้เป๋นกรณีพิเศษ ตะคืนนี้บ่ได้เข้ารายก๋านสักกำ เพราะว่าเป๋นกรณีพิเศษ อาตมาไปเตสน์ บึดก็บ่ได้อยู่หาเมาะ บึดก็จะไปเวียงป่าเป้า ก็ศรัทธาตังเวียงมน เวียงมน เวียงป่าเป้าปู้นเนาะ เวียงมนเฟยไฮปู้นนะ บ่ใจ้เวียงมนตี้ไหน เฟยไฮ เวียงป่าเป้าปู้นนะ วันบึดเมื่อคืนก็ปู้นตี้เวียงมน วัดเวียงมน เณรโฮงเฮียนวัดป่างิ้ว เปิ้นก็เข้ากรรม ได้ไปบรรยายหื้อเณร แล้วก็อู้ธรรมะหื้อศรัทธาญาติโยม เพราะอย่างน้อยเฮา เวลาเฮาเป๋นพระสงฆ์ เป๋นครูบาอาจ๋ารย์ เฮาไปอู้หื้อเณร เฮาก็มีก๋ำลังใจ๋นะ กระตุ้นสร้างแฮงบันดาลใจ๋หื้อเณรอยู่ไปเมินๆ สร้างแฮงจูงใจ๋ หื้อพระหื้อเณรเขาได้อยู่ในพระศาสนาเมินๆ เหมือนเฮาไปปลูก ไปปลูกนี่คือเปิ้นบวชก็คือเหมือนเปิ้นปลูก ปลูกมาแล้ว เฮาก็ไปเหมือนเฮาไปหดน้ำพรวนดินเนี่ย ไปหดน้ำพรวนดินเนาะ ศรัทธาญาติโยมตังหลาย ยิ่งพระเณรบ่าเดี่ยวมันเขียมอย่า เฮาไปหื้อก๋ำลังใจ๋พระเณรเขาเนาะ เอาละ อู้ไปมันตึงมีเรื่องอู้ตวยแหมมา เดี๋ยวจะต่อสัญญาณไปตี้ลำปางก่อนเนาะ กะวันตี้ 20 เน่อ ญาติโยมใผจะร่วมเดินทางกลับไปบ่าเดี่ยวนี้ ตังตี้อาตมานี่ก็ยังจะจัดสรรรถอยู่ เอากะเดี๋ยวรถนี่จัดคนเดียว แต่ว่าเพียงแต่แจ้งมาว่าคณะไหนพ่อง คณะไหนพ่องก็เนาะ เดี๋ยวก้อยอู้กั๋น เอานิมนต์ได้ครับ พร้อมแล้ว เถิงปู้นเน่อ 6 โมงปู้นเลยเน่อ นิมนต์ครับ ครับ ถวายความเคารพครับพระอาจารย์ ก็ถวายความเคารพเน่อกับ ครูบาอาจ๋ารย์ พระเถรานุเถระ พระสงฆ์องค์สังฆเจ้า ตุ๊ปู่ ตุ๊ป้อ ตุ๊ลุง ตุ๊อาวตังหลายตี้ฟังรายก๋านของพระอาจ๋ารย์อยู่ในช่วงเวลานี้เนาะ ตลอดเถิงป้อแม่ปี้น้องเน่อ ศรัทธาญาติโยม ขอเจริญสุขเจริญธรรมกับอี่ป้ออี่แม่กับเฒ่าแก่ทุกผู้ทุกท่านตี้ติดต๋ามรายก๋านของตังพระอาจ๋ารย์อยู่ในช่วงเวลาต๋อนเจ๊านี้เนาะ ก็อย่างตี้พระอาจ๋ารย์ได้อู้ได้จ๋าไป ก็มีหลายสิ่งหลายอย่างเนาะ ก๋านตี้เป๋นพระสงฆ์องค์สังฆเจ้าตี้ปฏิบัติดีปฏิบัติชอบ แล้วก็มีจิตใจ๋มุ่งมั่นในก๋านตี้จะเผยแผ่พระพุทธศาสนา ยิ่งมีจื้อเสียงนักขึ้นมา ภาระหน้าตี้ก็จะนักขึ้นเนาะ อย่างตี้พระอาจ๋ารย์เป๋นอยู่ขณะนี้ก็คือว่าต้องไปเตสน์ไปสอน ต้องไปจัดรายก๋าน ต้องเยียะอย่างหลายๆ สิ่งหลายๆ อย่าง บางครั้งบางทีสุขภาพมันก็งอแงเหมือนกั๋นเนาะ ครับ ก็ได้ฟังเสียงพระอาจ๋ารย์แล้วก็ฮู้สึกว่าเสียงจะอ่อนเพลียไป แล้วก็ช่วงนี้ก็คงเป๋นเรื่องของอากาศอย่างตี้พระอาจ๋ารย์ว่าตวย อากาศมันเปลี่ยนแปลงเร็ว ฮ้อนอยู่ดีๆ ก็มาฝนตก ก็มาหนาวลงมาวุบวับเนาะ ก็เป๋นเรื่องธรรมดา อี่ป้ออี่แม่ตี้ฟังรายก๋านก็เช่นเดียวกั๋นเนาะ หื้อระมัดระวังในเรื่องของสุขภาพของตั๋วเก่าจิ่ม อากาศแบบนี้แหละ บางครั้งเฮา ร่างก๋ายเฮามัน อายุมันนักเนาะ มันอ่อนแอ มันก็อาจจะเป๋นไข้เป๋นหยังง่าย แต่ว่าเวลาเป๋นมันง่าย เวลาหายมันยากเนาะ เวลาคนเฒ่าคนแก่เป๋นหยังมาก็ เวลาจะหอมจะหายมาก็ โอ้ ใจ๊เวลาเมิน ตั้งแต่เป๋นหวัดเป๋นไอบ่ดาย เอาไปเอามากลายเป๋นลามไปแหมหลายโรคเนาะ เพราะว่าโรคตี้มันมารุมเร้าของเฮาอยู่นั่น มันก็มีหลายโรค บางพ่องมีหมด 10 กว่าโรคในคนคนนึ่งก็มี อันนี้ก็คือสิ่งตี้ต้องระมัดระวังเนาะ จะไปหื้อได้เจ็บได้เป๋นหยัง บ่าเดี่ยวนี้เป๋นหวัดเป๋นไอไปใก้ใผก็บ่ใค่ได้เนาะ อี่ป้ออี่แม่ตังหลาย เขากั๋ว เขากั๋วว่าเฮาจะเป๋นโควิดก้า อย่างอั้นอย่างอี้เนาะ อันนี้ก็เอาเป๋นช่วงตี้มันเป๋นเหตุก๋ารณ์ปัจจุบัน บ่าเดี่ยวนี้ไปไหนก็ต้องใส่แมสใส่หน้ากากไป ถ้าบ่ใส่หน้ากากบ่ใส่แมสไปนี่มันฮู้สึกว่าบ่มั่นใจ๋ บ่ม่วนใจ๋เนาะ เฮาหันคนอื่นหันเฮาแล้วเปิ้นเมินหน้า ฮู้สึกว่าสีจะเดิน เวลาอู้กั๋นก็เดินห่างๆ ออกไปเอี้ย เฮาก็ว่า เออ มันก็เป๋นสิ่งตี้ต้องระมัดระวังตั๋วเองเนาะ ก็บ่หื้อใผได้รังเกียจ บางครั้งบางทีคนบ่าก่อนนี่เปิ้นรังเกียจกั๋น เปิ้นปิดหน้าปิดต๋าอี้เนาะ เฮาว่า โอ้ รังเกียจกั๋น บ่าเดี่ยวนี้ ถ้าบ่ปิดหน้าปิดต๋ากลายเป๋นตี้รังเกียจของคนอื่น ฉะนั้นก็หื้อระมัดระวังเนาะ ก่อนจะอู้จ๋าอะหยังเรื่องอื่นๆ วันนี้ก็ขออู้หยังต๋อนตี้กึ๊ดได้เหียก่อนเนาะ อี่ป้ออี่แม่ ก็คือว่าตี้หลังจากอาตมาได้เดินทางกลับมาจากธรรมยาตรา ได้มาพักตี้สุสานตี้ป่าจ๊า ป่าชุมชนตี้นี่เนาะ ก็มีคนสอบถามมาว่า โอ้ ผีหลอกพ่องก่ออี้นะ ก็บอกว่า โอ้ มีก่าอี้เนาะ แต่ยังบ่บอกใผเตื้อ แต่ส่วนใหญ่อะ ผีตั๋วใหญ่น่ะตี้หลอกนะ ผีตี้อยู่ตวยเฮาตึงวันเนี่ยมันจั่งหลอก ก็ แล้วก็มีอีกเรื่องนึ่งตี้คนก็ถามว่าบ่ดายจะออกจะกลับไป เพราะบางคนตี้ติดต่อมาได้อยู่ก็เปิ้นก็ติดต่อก็สอบถามมา ตี้เปิ้นยังลึกอยู่นะ เฮาว่าบ่ต้องติดต่อมาเน่อ แต่ว่าเฮาก็ยังเปิดโทรศัพท์อยู่ เปิ้นก็โทรเข้ามาพ่อง อันเนื่องจากตี้เปิดโทรศัพท์ เพราะว่ามีบางสิ่งบางอย่างตี้ติดต่อกับครูบาอาจ๋ารย์ก็เลยเปิดไว้เนาะ แต่ว่าก็มีญาติโยมโทรมาหา เปิ้นก็ถามว่าจะกลับเมื่อใด แต่ส่วนใหญ่ก็คงตี้ถามนี่ก็คงบ่ฮู้ เนื่องจากว่าเปิ้นบ่ได้ฟังรายก๋านของเฮาอย่างอี้เนาะ และอีกอย่างเฮาก็บ่ได้สื่อสารกับเปิ้น ก็เลยบอกเปิ้นไปว่าจะกลับวันตี้ 20 เน่ออี้เนาะ วันตี้ 19 นี่ก็มาหาได้ มาหาตี้สุสาน มาหาตี้ป่าจ๊านี่วันตี้ 20 ก็มาได้ บางพ่องก็ใค่มา ใค่ถวายกับข้าวกับป๋า ก็บอกว่าช่วงนี้บ่ต้องมา ช่วงนี้นี่ก็อาศัยว่าฉันเจเนาะ ก็มีน้องสาว มีหยังตี้ฮับผิดชอบ ก็เปิ้นก็มาดูแลอยู่ อี่ป้ออี่แม่ ก็เลยอู้เปิ้นจานั้น แล้ววันตี้ 20 หลายคนก็ถามแหมเมาะว่า มีหยังพ่องวันตี้ 20 นะ ก็อิดอันละตี้ต้องบอกหื้อเปิ้นว่า ต๋อนเจ๊าจะบิณฑบาตเข้าไปเน่อ แล้วก็ 10 โมงจะทักษิณา แล้วก็สัก 11 โมง พระคุณเจ้าฉันหยัง ฉันภัตตาหาร ก็จะขออนุญาตใจ๊เวลาตรงนั้น ได้หื้อครูบาอาจ๋ารย์เปิ้นอนุโมทนา แล้วก็อาตมาก็จะได้สรุปโครงก๋านสักเล็กน้อย หื้อญาติโยมได้ฮับทราบว่า เต้าตี้เดินไปเนี่ย ได้อะหยังพ่องอี้เนาะ มีศรัทธาญาติโยมเปิ้นได้ฮ่ายฮอมมา เป๋นเงินเต้าใด จะไปจ้วยโรงเรียนตี้ไหนพ่อง อันนี้ก็จะแจ้งเปิ้นจานั้น อันนี้ก็ได้อู้กั๋นไป ซึ่งกิจกรรมในวันตี้ 20 ก็ขออนุญาตใจ๊เวลาตรงนี้บอกหื้ออี่ป้ออี่แม่เนาะ ตังต้านพระครูพระอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม เปิ้นก็ได้เมตต๋า ได้ลงไปในเฟซบุ๊กส่วนตั๋วของเปิ้น ก็มีคนมาทักทายมาถาม แล้วก็มีคนฮู้สึกว่าจะโอนสตางค์มาเข้าโครงก๋าน ก็ฮู้สึกว่าจะโอนมาหลายละ ยังบ่ได้เช็คละเอียดกำเตื้อเนาะ วันก็ต้องจะไปเช็คเพื่อว่าจะเป๋นหลักฐานในก๋านตี้จะเอามาแจ้งบอกกล่าวศรัทธาญาติโยมหื้อได้อนุโมทนากั๋นต่อไป ต้านพระครูอาจ๋ารย์ก็มีเมตต๋าต่ออาตมา ถือว่าเป๋นก๋านส่วนตั๋วเนาะ เปิ้นก็ เฮาได้ปบปะกั๋นแค่ครั้งสองครั้ง ได้อู้กั๋นก็ตังไลน์ตังอะหยังเพียงเล็กน้อย แต่ก็สัมผัสกั๋นได้เถิงจิตใจ๋ตี้เฮาอยากจะจ้วยเหลือลูกๆ หลานๆ นักเรียน ตลอดเถิงเฮาก็อยากจะจ้วยเหลือคณะศรัทธาจาวบ้าน คนเฒ่าคนแก่เปิ้นตี้เปิ้นได้ฮับความทุกข์ยากลำบาก ทุกข์อกทุกข์ใจ๋ตี้ลูกหลานจะต้องไปมีความลำบากไปฮ่ำไปเฮียนตี้ไหนก็บ่ฮู้ ตี้เปิ้นบ่คุ้นเคย ตี้เปิ้นบ่หัน ตี้อาตมาจ้วย อาตมาบ่ได้กึ๊ดว่าจะจ้วยแค่โรงเรียนของโรงเรียนบ้านต้งโป่งตี้อาตมาอยู่ อาตมาหันปัญหามีทุกโรงเรียน ปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลาย โรงเรียนขนาดเล็กในหมู่บ้านในชุมชนแต่ละตี้ละแห่ง เปิ้นบ่อยากไปรวมกับตี้อื่น เพราะว่ามันเดินทางไก๋ มันลำบาก และอีกอย่างนึ่งเนี่ย โรงเรียนตี้เปิ้นอยู่หั้นเนี่ย โอ้ มันอาคารก็ดี ห้องน้ำห้องท่า บางเตื้อเปิ้นฮอมตังกั๋นปูปื้นปูกระเบื้องหื้อลูกหื้อหลาน เปิ้นเยียะไว้หมดอะ โรงเรียนเปิ้นก็งดงาม เปิ้นก็มีความสุข ทีนี้พอโรงเรียนจะยุบจะฮ้างไป เปิ้นก็ใจ๋บ่ดี มันใจ๋หาย คือมันยุบมันฮ้างไปน่ะ ปี้น้อง เฮาจะไปเยียะหยังในโรงเรียน มันเยียะบ่ได้ มันเป๋นทรัพย์สินของราชก๋าน เปิ้นว่าสะปะ เปิ้นว่าจะเอามาเยียะนั่นเยียะนี่น่ะ แต่ข้อเท็จจริงจริงๆ แล้วเนี่ย เวลายุบไปแล้วมันมีข้อกฎหมายนักตี้เฮาจะเข้าไปเยียะหยัง มันก็ต้องได้ฮับอนุญาต เยียะได้ขนาดนั้น เยียะได้ขนาดนี้ มันเยียะหยังบ่ใจ้ได้ แต่ว่าโรงเรียนเนี่ยมันเป๋นตี้สำหรับตี้เฮาต้องก๋านหื้อลูกหื้อหลานเฮาเฮียนตะอั้น มันเฮาก็มีความสุขตะอั้นเนาะ ลูกหลานเฮาไปทำงานตังใต้ตังลา อยู่กรุงเทพฯ กรุงไทย อยู่เมืองนอก เวลากลับบ้านมา เขาก็อยากจะไปหันโรงเรียน อยากจะไปหันลูกหันหลาน อยากจะไปหันสิ่งตี้เขาเกยอยู่เกยเฮียนหั้นมาก่อน มันเป๋นความสุข อี่ป้ออี่แม่ แต่วันนึ่งเนี่ย ถ้าความสุขเหล่านั้นน่ะถูกกระทำโดยกฎหมาย ตี้เปิ้นบอกว่ากฎหมายควบรวมโรงเรียน ถูกกระทำ ถูกยื้อแย่งไป เอาไปอยู่กับโรงเรียนอื่นเหีย เฮาบ่มีลูกหลานอยู่หั้นสักคน ธงชาติก็บ่ขึ้นแหมละอี้นะ อาคารเฮียนอะหยังต่างๆ เวลามีปัญหามาเนาะ มันก็บ่มีใผผ่อใผดูแล ก็ผุพังไปต๋ามกาลเวลา อันนี้ก็คือสิ่งตี้อาตมาหันว่ามันจะเป๋นความตุ๊กข์ของคนในชุมชนไปตังหน้า ก็เลยได้ทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษาขึ้นมา ซึ่งก็จะสรุปโครงก๋านในวันตี้ 20 เนี่ย ก็เล่าหื้อฟังย่อๆ เนาะ ว่า เออ เดินไปเฮาได้อะหยังพ่อง ได้เงินมาเต้าใด เฮาจะจ้วยโรงเรียนไหนพ่อง อี้ประมาณนี้ ซึ่งวันนั้นนี่อาตมาดีใจ๋ตี้ว่าครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ได้บอกศรัทธาญาติโยมของเปิ้นเนาะ ในพื้นที่ ก็อี่ป้ออี่แม่ ส่วนใหญ่ก็คืออี่ป้ออี่แม่ตี้ฟังรายก๋านขณะนี้นั่นแหละ ว่าพระอาจ๋ารย์จะได้มาเมตต๋าแผ่บารมีมาต้อนฮับคณะธรรมยาตรา แล้วก็จะมาทำกิจกรรมร่วมตวย จะมานอนปฏิบัติธรรมตวยคืนนึ่ง คือวันตี้ 20 อันนี้ก็เป๋นสิ่งตี้อาตมาบ่จักจะบอกว่าญาติโยมเนาะ ว่ามีความฮู้สึกดีใจ๋ขนาดไหน มันเป๋นความ แต่ก็เป๋นความดีใจ๋ตี้สูงสุด ณ ขณะนี้เนาะ ตี้อาตมาได้ฮับจากครูบาอาจ๋ารย์หลายๆ ต้าน โดยเฉพาะท่านพระครู พระครูเป๋นคนตี้มีจื้อเสียงในด้านของเมตต๋า ในด้านของก๋านเผยแผ่ ทุกคนในภาคเหนือของเฮา ส่วนใหญ่พระสงฆ์องค์ข้าเจ้าก็ดี คณะศรัทธาญาติโยมคนเฒ่าคนแก่ ก็จะฮู้จักท่านพระครูเป๋นอย่างดี ซึ่งอาตมาก็ถือว่าเพิ่งมาฮู้จักเนาะ ก็ได้ฮับฮู้ฮับทราบว่า โอ้ กิตติศัพท์ของเปิ้นนี่บ่ธรรมดา จ้วยเหลือคนมากั๋นนัก เปิ้นสร้างอะหยังตี้ไหนตี้เป๋นประโยชน์ ท่านพระครูก็ไปร่วมด้วยจ้วยกั๋นไปจ้วยเหลือ ทุกสิ่งทุกอย่างตี้ท่านพระครูเปิ้นทำ ก็ประสบความสำเร็จทุกโครงก๋านทุกงานตี้เปิ้นไป ก๋ายเป๋นคนตี้มีคุณงามความดีตี้ใผก็อยากฮู้อยากหัน ใผก็อยากปะ ศรัทธาญาติโยมตางเมืองปานนี่ซ้ำฮ้ายเนาะ ตี้อาตมาได้ฮู้จัก โดยเฉพาะอี่ป้ออี่แม่ ตี้อยู่บ้านหมู่ 1 เวลาไปวันพระวันศีล ไปวัดไปวา เวลาได้อู้จ๋ากั๋นเรื่องสถานีวิทยุ ได้ฟังคลื่นธรรมะนั่นนี่ ก็อู้เถิงแต่ต้านพระครูตลอด หลายคนก็บอกว่าอยากหันอี่แม่นี่ฟังก้าเสียง ฟังก้าเสียงนึกหน้าเปิ้นไปจะเป๋นจาใดเนาะ เพราะคนเฒ่าเตื้อเปิ้นบ่ได้ดูในสื่ออย่างต่างๆ อย่างเช่นเฟซบุ๊ก ไลน์ ก้าเปิ้นก็บ่มี เปิ้นฟังไปเปิ้นก็จินตนาก๋านไปว่าต้านพระครูจะหน้าต๋าจะอั้นจะอี้จะอี้เนาะ สีจะอ้วนๆ สีจะเฒ่าๆ จะอี้นะ อาตมามาเล่าฟัง โอ้ บ่อ้วนเน่อ อี่แม่ตั๋วน้อยเดียวอั้นนะ อี้นะ อย่างอี้อย่างอี้ อี้นะ เปิ้นก็ โอ้ ก้า อี้นะ ก็ใค่หันแต๊เนาะ อี้ นี่ก็วันตี้ 20 นี่เปิ้นก็คงสมหวังสมความปรารถนาเนาะ แม่ยายแลงก็ดี แม่ยายลบ แม่ยายแก้ว อะหยังต่างๆ อี่ป้ออี่แม่ตางบ้านต้งซ่าน บ้านต้งสะแกงตี้ฟังรายก๋านอยู่ อี่ป้ออี่แม่ตางแจ้ซ้อน ลงเมืองปานของเฮา วังเหนือ แจ้ห่มเนาะ ตางแม่ต๋าก็ดี มันก็เป๋นเนื้อนาบุญปี้น้องเหย คนตี้มีบุญญาบารมีครูบาอาจ๋ารย์ ตี้มีเมตต๋าธรรม มีจริยวัตรอันงดงาม จะมีโอกาสมาแอ่วบ้านแอ่วจอง แอ่วบ้านแอ่วเมืองเฮา เถิงบ่ได้เข้าไปตี้แจ้ห่มเนาะ แต่ว่ามาเมืองปานก็เหมือนกับมาแจ้ห่ม เพราะว่าแจ้ห่มเมืองปานก็เป๋นบ้านปี้เมืองน้องกั๋น ต๋ำบลเมืองปาน ต๋ำบลบ้านขอ ต๋ำบลตุ้งกวาว แจ้ซ้อน หัวเมือง ตี้อยู่ใก้ๆ เนาะ ก็เอามาแอ่วหากั๋นเนาะ มาชื่นชมบุญญาบารมีของเปิ้น มาร่วมกิจกรรมตวยกั๋น กิจกรรมในโครงก๋านตี้เฮาทำ เฮาก็บ่ได้ทำเปื้อตั๋วเก่า ทำเปื้อปี้น้อง ทำเปื้อลูกหลานของปี้น้องบ้านเฮา ตึงแจ้ห่ม ตึงเมืองปานเนาะ ตึงหมดตึงมวลตี้ร่วมโครงก๋านกั๋นอยู่ ไปแผ่วในเวียง ไปแผ่วจังหวัดนครสวรรค์ปี้น้อง เพราะฉะนั้นอี่ป้ออี่แม่ปี้น้องตังหลาย ถ้าได้มาร่วมรายก๋านกั๋น ได้มาปบปะครูบาอาจ๋ารย์ยังบ่ปอเนาะ ยังได้มาร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์ กับต๋นตั๋วของอาตมา ตี้ได้เดินธรรมยาตราเถิง 1,500 กว่ากิโลเนาะ ถ้านับทีๆ ก็ปู๊นน่ะเป๋น 2,000 ปู๊นน่ะ เฮาบ่นับบ่ได้ นับตี้เดินรอบแถวจังหวัดลำปางของเฮาแหม เดินไปทั่วเกือบทุกอำเภอ อันนี้ก็เป๋นระยะทางรวม 2,000 กิโล ก็บุญกุศลเฮาก็จะได้มาแบ่งมาปันมาหื้ออี่ป้ออี่แม่ได้อนุโมทนาร่วมกั๋นตวย นี่ก็ฝากประชาสัมพันธ์ไว้เนาะ วันตี้ 20 ถ้าเป๋นไปได้ก็มาเถิงเจ๊าๆ นะ ใผกั๋วว่า เออ คนเฒ่าคนแก่บางคนเนาะ เปิ้นเดินทาง เปิ้นก็ว่า โอ้ บ่าลางอัน วันนี้คนไปนักอะ กั๋วเปิ้นเลี้ยงบ่กุ้มอี้นะ จะห่อข้าวมาตวยก็บ่ว่าหยังนะ ห่อกับน้ำพริกมาก็ได้เนาะ มาเอาผักตางเมืองปานเปื้ออี่แม่ จะหื้อเขาทอดไก่ทอดหมูไว้หื้อเนาะ เออ ก็มาแอ่วหากั๋นเนาะ มาแอ่วหากั๋น มาผ่อว่าเมืองปานเป๋นจาใดพ่อง บางพ่องก็อาจจะได้ยินบ่ดายว่าเมืองปาน เมืองปานอี้นะ แต่ถ้ามีเวลานัก ถ้ามารถส่วนตั๋วจะซอดไปแอ่วตี้อุทยานแห่งชาติแจ้ซ้อนก็ไปเนาะ ไปแจ้ไข ไปผ่อน้ำแร่ ไปผ่อน้ำแร่ ไปผ่อตี้ว่า โอ้ น้ำฮ้อนก็มี น้ำเย็นก็มี มันเป๋นจาใดนะ ก็ไปแอ่วผ่อตี้แจ้ซ้อน โอ้ แจ้ซ้อนนี่เปิ้นดัง คนมาแอ่ววันเป๋นหมื่นอี้แม่ ช่วงเทศกาลนี่เข้าบ่ได้ก็แล้วกั๋น สถานตี้เปิ้นก็งามนะ ก็ปาลูกปาหลานมาแอ่วตวยก็ได้ มาแอ่วมาปะตุ๊เจ้าเหียสักกำ ถ้าใค่ไปแอ่วตี้อื่นก็บ่ว่าหยัง ก็ไปแอ่วกั๋น เมืองปานมีตี้สถานตี้ท่องเที่ยวนักเนาะ รอบๆ วัดเฮานี่มีพระธาตุหลวงต๋า ขึ้นไปหันเมืองปานหมดปี้น้อง ดอยพระบาทก็อยู่ตี้เมืองปานก็หันงามนะ ก็มาผ่อมากอยกั๋น อันนี้ก็หรือว่าใผตี้ โอ้ ปี๋นึ่งต้านพระครูเปิ้นจะได้เดินทางมาเมืองปานครั้งนึ่ง จะมาปฏิบัติธรรมตวยเปิ้น ก็เตรียมชุดไว้เหียเนาะ เตรียมชุดขาวชุดอะหยังไว้เหีย มีเบาะนั่ง มีเสื่อ มีสาด มีผ้าห่ม มีมุ้ง มีหยังก็เอามาเนาะ ก็คืนนั้นท่านพระครูจะปฏิบัติธรรม จะมาเมตตานำปี้น้องเฮาปฏิบัติธรรมกับครูบาอาจ๋ารย์แหมหลายรูปหลายองค์ ตี้ศาลาวัดทุ่งโป่งของเฮา สถานตี้ก็พร้อมตี้จะต้อนฮับปี้น้องเนาะ แต่ว่าถ้าเกิดคนนักคนหลาย ใผมีเต็นท์มีหยังมาตวยก็ดี บ่าเดี่ยวมันสะดวกปี้น้อง อาตมาก็ต๋อนนี้ก็อยู่ในเต็นท์เนาะ อยู่ในป่าจ๊านี่ก็พักอยู่ในเต็นท์แต่อันนะ พักอยู่ในเต็นท์ บ่ได้แป๋งกุฏิ บ่ได้แป๋งหยังกำเตื้อ ก็พักอยู่ในเต็นท์สบายๆ วันนี้วันอันต๋อนเจ๊าเนาะ ก็ทำบุญตักบาตรทักษิณานุปทานเรียบร้อย ต๋อนเพลก็พระคุณเจ้าฉันแล้วก็สรุปโครงก๋านเหียน้อยนึ่ง ต๋อนบ่ายนี่ก็จะมีกิจกรรม อาจจะเป๋นก๋านเสวนาอู้จ๋ากับอี่ป้ออี่แม่คนเฒ่าคนแก่ แต่ส่วนของต๋อนบ่าแลงก็ทำวัตรสวดมนต์แล้วก็ปฏิบัติธรรมเนาะ กิจกรรมในวันตี้ 20 ก็จ้วยบอกต่อๆ ไปจิมเนาะ เผื่อคนตี้เปิ้นบ่ได้ฟังรายก๋านว่า เออ วันตี้ 20 ต้านพระครูเปิ้นจะมา เปิ้นจะเยียะหยังกั๋นพ่องอี้นะ ก็บอกกั๋นไปเนาะ ปี้น้องเฮา คนเฒ่าคนแก่ก็เล่ากั๋นบอกกั๋นไปเนาะ ยินดีต้อนฮับ ยินดีต้อนฮับกับตังครูบาอาจ๋ารย์ตี้จะมา ตลอดเถิงอี่ป้ออี่แม่ตังหลายตี้จะมาร่วมงานในวันนั้นเนาะ วันนี้ต้านพระอาจ๋ารย์ได้เมตต๋าหื้ออาตมาเข้ารายก๋าน ใจ๊เวลานักพอสมควรเนาะ ก็ยังมีเวลาตี้จะอู้จ๋าเรื่องอื่นๆ ก็พอดีมีเรื่องตี้ถ้าบ่อู้บ่เล่าต๋อนนี้มันก็จะลืมไปเนาะ ก็คือเรื่องตี้ได้ไปเดินตางธรรมยาตรา 1,000 กว่ากิโลนั้น โอ้ มีเหตุก๋ารณ์ต่างๆ มากมายนะ อี่ป้ออี่แม่ตังหลาย ก็คงเล่าบ่หมดบ่เสี้ยง แต่ว่าเฮาบางสิ่งบางอย่างมันก็จะลืมไป ตี้สำคัญสำคัญ ก็เลยวันนี้ว่า เออ ถือโอกาสว่าไหนๆ ก็มีเวลาตี้พระอาจ๋ารย์ได้หื้อมาเนาะ ก็จะเล่าเรื่องราวตี้กั๋วจะลืม ตี้เป๋นเรื่องดีๆ เนาะ ระหว่างตี้เดินทางไป มีหลายเรื่องตวยกั๋น ปี้น้องตังหลาย โดยเฉพาะเรื่องตี้ศรัทธาญาติโยมเปิ้นเป๋นห่วงในเรื่องของว่า โอ้ อาตมาอายุนักละ แล้วก็ร่างก๋ายก็กั๋วว่า โอ้ ร่างก๋ายอย่างอี้จะเดินไหวก้า อย่างอั้นเนาะ แล้วก็ประกอบกับตี้บ่เกยเดินกำเตื้อ อู้ ระหว่างก๋านตี้จะเดินทางนี่ ญาติโยมเปิ้นฮู้ข่าวว่าจะเดินทาง พ่องก็บ่ใจ้เป๋นคนฮู้จักกั๋นนะ บ่ฮู้จักกั๋นมาก่อน เพิ่งมาฮู้จักกั๋น เพิ่งมาหันอาตมาเดินจากเมืองปานมาตี้ในเวียง เปิ้นมาปะระหว่างทาง เปิ้นก็ถามว่า โอ้ อาจ๋ารย์จะไปไหน เฮาก็บอกเปิ้นว่า โอ้ จะเข้าไปในเวียงนี่ก่อน แล้วจะเดินทางวันตี้ 8 จะเข้าไปปู๊นโยมเหย จะไปสวนโมกข์ ชยา สุราษฎร์ธานี เปิ้นก็ โอ้ อาจ๋ารย์จะเดินจาใด แล้วก็เดินไปแบบเนี้ย ขึ้นรถก็บ่ขึ้นอี้นะ ก็จะเดินไปจ๋นเถิงปู๊น 1,000 กว่ากิโลโยมอี้เนาะ ซึ่งต๋อนนั้นเฮาก็บ่ได้ใส่รองเท้าหยัง ญาติโยมเปิ้นก็หัน เปิ้นก็นี่ พอดี พอมาเริ่มเดินทาง เปิ้นก็ไปอู้กับเปื้อนกับฝูง เปิ้นว่า อู้ พระอาจ๋ารย์เปิ้นจะเดินไปเถิงสวนโมกข์ชยา เปิ้นก็เซาะหา พ่องก็ขอซื้อรองเท้ามาหื้อ ซื้อถุงเท้ามาหื้อ ซื้อตี้กั๋นหัวเข่าก็มีนะ บางพ่องก็ซื้อยา ยานี่ญาติโยมตังหลาย ถ้าอาตมาบ่เอาแบ่งหื้อคนอื่นพ่อง บ่เอาไปถวาย เอาไปไว้วัดวาอารามต่างๆ พ่อง กะยานี่จะเป๋นถุงปุ๋ยปู๊นนะกะ กะตึงยานะ ยาแก้ไข้นะ พลาสเตอร์นะ ถุงเท้า อะหยังตี้ปะเท้า อะหยังสะปะสะเปดเนาะ ตี้ญาติโยมเปิ้นเตรียมหื้อ อันนี้คือสิ่งตี้อาตมากึ๊ดว่ามันเป๋นความงดงาม พระสงฆ์องค์ข้าเจ้าบ่าเดี่ยวนี้ ถ้าต๋นตี้เปิ้นปฏิบัติดี ปฏิบัติชอบ เปิ้นเดินธุดงค์นะ ญาติโยมตังหลาย มีความลำบากกับของถวายพอสมควร เพราะญาติโยมเปิ้นหันเปิ้นก็อยากได้บุญเนาะ เปิ้นอยากได้บุญเปิ้นถวาย เฮาบ่ฮับบ่ได้ เฮาบ่ฮับ เปิ้นฮ้องว่าจะทำหื้อศรัทธาธรรม ไทยธรรมตรงนั้นน่ะ มันตกไป หรือว่าทำหื้อญาติโยมเปิ้นหม่นหมอง เปิ้นบ่สบายใจ๋ ก็ต้องฮับ ญาติโยมถวายหยังมาก็ต้องฮับนะ ใจ๊บ่ใจ๊ก็ฮับไว้ก่อน เฮาบ่ใจ๊เฮาก็อธิษฐานมอบหื้อกับคนอื่นไป ญาติโยมเปิ้นจะได้บุญอี้นะ อันนี้ก็คือถ้าฮับตังหมด บ่ยอมป่อยยอมวาง เอา บ่ยอมเอาถวาย เอาไปมอบหื้อคนอื่นอี้นะ ญาติโยม รับรองว่าเดินทางต่อบ่ได้แน่นอนนะ โดยเฉพาะในเรื่องของหยูกยาเนี่ย ญาติโยมเปิ้นหันเปิ้นก็จะถวายหยูกยา บางคน คนตี้เปิ้นใจ๋บุญสุนทรทานแต๊ๆ เนี่ย เปิ้นเดินทางไปตี้ไหน เปิ้นจะเอาเครื่องหมู่เนี้ย เครื่องบริขารเกี่ยวของตี้พระคุณเจ้าจะใจ๊เนี่ย มีหมด บางคนนี่มีแผวผ้าอาบน้ำฝน ผ้าสบงจีวร มีสังฆทานเนาะ มียา สำหรับยานี่บางคนเนี่ย เขาถามว่า โอ้ โยมหัน ฮู้ได้จาใดว่าอาตมาเดินทางมาจะต้องใจ๊ยาใจ๊หยัง ผมเตรียมไว้ตลอดครับพระอาจารย์ ผมเตรียมไว้ตี้หลังรถผมอะ มีเป๋นร้อยชุดครับ เนี่ย โอ้ อันนี้เปิ้นก็ตั้งใจ๋แต๊ญาติโยม แล้วก็บางพ่องโยมบางคนเนี่ย เปิ้นบอกว่าถ้าเดินทางต๋อนเจ๊าจะไปต่างจังหวัดนี่ เปิ้นจะเอากับข้าว ซื้อกับข้าวซื้อหยังใส่ในรถไว้ เปิ้นว่า ทุกวันหนูเดินทางผ่านไปแถวนี้จะเจอพระคุณเจ้า หนูก็ได้ใส่บาตร อย่างอี้เป๋นต้นเนาะ แล้วก็เรื่องน้ำเรื่องท่าแหม อย่างน้ำเนี่ยญาติโยมทั้งหลาย ถ้าบางคนเนาะ ถ้าพกน้ำไปสามสี่ขวดนี่นะ สะปายไปนักแก่งแก่แก่งแก่เนี่ย เดี๋ยวโยมเปิ้นมาถวาย ถ้าฮับไว้ ฮับไว้ โดยตี้บ่ไปมอบหื้อคนอื่น บ่ไปแบ่งหื้อคนอื่น บางครั้งเฮาบ่ฮู้จะเยียะจาใด อี่ป้ออี่แม่ ไปเถิงศาลา เขาก็เขียนกระดาษแปะไว้เหีย เขียนกระดาษติดไว้หั้น แล้วก็เอาน้ำวางไว้สี่ห้าขวดปู้นน่ะ บางทีเป๋นแพ็ค เป๋นแพ็คใหญ่ๆ เนี่ย ญาติโยมเอามาถวายเฮาก็ เฮาจะว่า โอ้ โยม หยังถวายนัก อาตมาจะเอาไปจาใด อย่างอี้ก็ว่าเปิ้นบ่ได้ เปิ้นตั้งใจ๋เนาะ ไม่เป็นไรพระอาจารย์นี่นะ มันบ่กึ๊ดว่าพระอาจารย์จะหนัก ก็บ่ว่า บ่กึ๊ด เฮาก็จะบอกว่า โยม พระหนักอี้เนาะ เออ เขาจะอาย เฮาก็ อ๋อ ไม่เป็นไรก็ไม่เป็นไร เฮาก็ฮับไว้ตังหมดอะ ฮับไว้ บางครั้งหอบไปเป๋นกิโล 2 กิโล กว่าจะไปเจอศาลานะญาติโยม ไปเจอศาลาก็เขียนกระดาษติดไว้เนาะ เฮาเอาน้ำมาไว้นี่เนาะ เฮาจื้อนี่นะ เบอร์โทรศัพท์เฮาอันนี้ ใผจะเอาน้ำไป ถ้าบ่มั่นใจ๋ กลัวว่าเป๋นน้ำเป๋นอันตราย ก็โทรหาเฮา เฮาจะบอกหื้อฟัง อี้เนาะ อันนี้ก็ต้องเอาไปวางไว้เป๋นตี้ เป๋นตี้ ปี้น้อง เฮาจะติดตั๋วไปสักสองขวด เพราะฉะนั้นเนี่ย ถ้าเฮาตั้งใจ๋ปฏิบัติ อาตมาว่าบ่ต้องห่วง เรื่องยุกเรื่องยา เรื่องอาหาร เรื่องน้ำเรื่องท่า อาตมานี่บ่ได้ซื้อน้ำสักขวดตี้เดินทางไป ก็ถามว่าตั้งใจ๋จะซื้อมีก่ออี้นะ เออ น้ำมันหมดเนาะ เฮาจะไปขอเปิ้น โยมขอน้ำขวดก็อายเปิ้น ตั้งใจ๋จะไปซื้อ พอจะจกสตางค์เปิ้นก็ว่า ไม่เป็นไรพระอาจารย์ถวายนะ เอี้ย ก็มีอยู่ครั้งเดียวตี้จังหวัดประจวบปู้น นอกนั้นนี่น้ำเหลือ น้ำเหลือตลอดเลย โอ้ ยิ่งต๋อนบัดแลง 3-4 โมงมานี่นะ ถ้าเฮาบ่ทำระบายออกนี่ โอ้ ต๋ายปี้น้อง พ่องก็เอาเครื่องดื่ม เป๋นนม เป๋นหยัง เป๋นแพ็ค เป๋นแพ็ค ต๋อนบ่าค่ำบ่าแลงนี่มานัก เพราะว่าคนเปิ้นอันส่วนมากเปิ้นจะพักผ่อนละเนาะ เปิ้นหันพระสงฆ์องค์ข้าเจ้ามา เปิ้นก็ซื้อของมาถวาย เป๋นน้ำ เป๋นนม เป๋นขนมเนาะ ขนมเฮาบ่ฉัน เฮาก็ปะลูกปะหลาน ปะละอ่อน เฮาก็มอบหื้อละอ่อนไป เอาหื้อลูกหลานได้กิ๋น เป๋นนม เป๋นขนม เป๋นนมนี่ตลอดทาง อันนี้ก็หันได้ว่าศรัทธาญาติโยมคนเฒ่าคนแก่เปิ้นหันพระสงฆ์องค์ข้าเจ้า โดยเฉพาะตี้เปิ้นเดินธุดงค์อยู่เนี่ย เปิ้นอุปถัมภ์ดูแลเป๋นอย่างดี อาหารบ่ค่อยขาดเลย อาหารนี่มีอยู่วันเดียวตี้ได้กิ๋นมาม่าแจ่น้ำเย็นนั่นนะ มีอยู่วันเดียว อยู่ครั้งเดียว แต่ในวันนั้นก็ยังได้ฉันเพลอยู่ ปี้น้องก็บ่ได้ลำบากอะหยัง อาหารนี่ถือว่าสมบูรณ์เนาะ สัปปายะอยู่ในก๋านเดินธรรมยาตรา ในส่วนของเรื่องตี้พักเนาะ ส่วนของตี้พักนี่ก็ ถ้าภาคเหนือของเฮาก็ไปบอก ถ้าไปเจอป่าเหี่ยวป่าจ๊า ประมาณ 4-5 โมง อาตมาก็จะแจ้งบอกตางผู้ใหญ่บ้าน หื้อญาติโยมตี้เปิ้นอยู่บ้านแถวๆ นั้นไปบอกว่า บอกผู้ใหญ่เด้อว่าอาตมาพักอยู่ป่าจ๊านี้ มากั๋นสองรูปสององค์ บางครั้งเฮาอยู่รูปเดียว เฮาก็บอกว่าเฮามารูปเดียวเน่อ เนาะ บางครั้งอาจ๋ารย์ตี้เดินตวยกั๋นเปิ้นไปภารกิจของเปิ้น เฮาก็บอกว่าเฮามารูปเดียว เฮามานอนอยู่ตี้นี่ บ่มีอะหยัง หื้อญาติโยมเปิ้นถ่ายเอกสารของเฮาไป บ่าเดี่ยวมันสะดวกญาติโยม เปิ้นมีไลน์ มีเฟซบุ๊ก เปิ้นถ่ายแล้วเปิ้นก็ส่งไปหื้อผู้ใหญ่บ้าน บางครั้งเปิ้นก็บ่ได้มาผ่อ บางครั้งเปิ้นก็มาตรวจว่า อ๋อ พระอาจารย์มาอยู่นี่ก่อครับ อย่างอั้นอย่างอี้ เปิ้นก็มาเปิดน้ำเปิดไฟหื้อ อย่างอี้ก็สะดวกสบายตางภาคเหนือ แต่ว่าภาคกลางเนี่ยมันมีปัญหาอยู่หน้อยนึ่งว่า ป่าเหี่ยวป่าจ๊าของเปิ้นเนี่ย เมรุของเปิ้นอยู่ในวัด จ๋ำเป๋นจะต้องเข้าไปในวัดเนาะ ก็เข้าไปในวัดต่างๆ ไปขอพักในตี้ศาลา ในตี้เมรุตี้เปิ้นอนุญาตหื้อ บางตี้บางแห่งเนาะ ก็โอ้ ตางปู๊นมัน นกพิราบนักเน่อ อี่ป้ออี่แม่ โอ้ ตี้ศาลางามๆ นี่เมี้ย มีแต่ขี้นกพิราบ ก็ต้องไปผิวไปผัดเอา เมรุต่างๆ นี่แป๋งงาม แต่ว่ามีก้าขี้นกพิราบ ต้องไปผิวไปล้าง ไปผิวไปผัด ก็ไปนอนต๋ามเมรุต๋ามหยังเปิ้น ก็ขออนุญาตเปิ้น ก็ทุกวัดทุกวาตี้ไปเนาะ ครูบาอาจ๋ารย์ตี้เปิ้นก็มีเมตต๋าแตกต่างกั๋นไป แต่ส่วนใหญ่มันก็แต่ละคนเนาะ เปิ้นก็ดูคนเหมือนกั๋น ดูทรงคนเนาะ บางครั้งเปิ้นหันเฮาเข้าไป เปิ้นก็บอกว่า เออ เอา อันพักในกุฏินี้ดีกว่า กุฏินี้สะดวกกว่า เพราะว่ามันบ่ต้องไปทำความสะอาดหยังละ มันสะอาด มันปลอดภัย อะหยังต่างๆ พักตรงนี้ละ อี้เนาะ เฮาก็จ๋ำเป๋นพักโตยตี้เปิ้นบอกหื้อพัก เพราะว่าบางครั้งอาจจะเป๋นความปลอดภัยของเปิ้น เปิ้นอาจจะกั๋วเฮาไปเพ่นพ่านตรงนั้นตรงนี้ เปิ้นก็บอกหื้อพักตรงนั้น เฮาก็ต้องพักต๋ามตี้เปิ้นบอกหื้อ บางพ่องบางตี้บางแห่งเปิ้นว่า เอา นี่เน่อผงซักผ้า อันนี้เครื่องซักผ้า ซักผ้าตรงนี้ได้นะครับ เนี่ย บางพักบางวัดบางวาเปิ้นก็ดูแลเฮาดีนะปี้น้อง แต่ก็มีไปบางวัดเนาะ เปิ้นว่า อ๋อ วัดนี้เจ้าอาวาสไม่อยู่ อี้นะ ตั๋วเปิ้นอาจจะเป๋นเจ้าอาวาสก็ได้นะ แต่เปิ้นบอกว่า เจ้าอาวาสไม่อยู่ครับ ผมไม่เป็นพระลูกวัด ท่านไม่อนุญาตไว้ ผมไม่รู้จะทำยังไง เนี่ย เฮาก็ดูทรงแล้ว เออ เปิ้นคงบ่อยากหื้อเฮาพัก เฮาก็เดินต่อไปแหม บางครั้งกว่าจะไปแหมวัดแหม 2 กิโล อี่ป้อ อี่แม่ตังหลาย ค่ำไปเหียอี้เนาะ ก็ไปเถิง บางทีก็ โอ้ บ่ไปละ บ่ไปเข้าวัดละ ก็ไปหันฮ่างนาฮ่างโต่งอะหยังตี้มันพักได้ เฮาก็ไปพักฮ่างนาฮ่างโต่งเนาะ ไปพักก๋างโต่งตี้เปิ้นก่ำลัง พอดีช่วงนั้นเปิ้นก่ำลังเก็บข้าว เกี่ยวข้าวเก็บข้าวกั๋น ก่ำลังเก็บกั๋น แสดงว่าเปิ้น เฮาไปโต่งนาตังภาคก๋าง มันบ่เปียะ บ่เป๋นขี้เปอะเหมือนบ้านเฮาปี้น้อง พอเปิ้นเกี่ยวเปิ้นหยังมันก็แห้งละเนาะ ก็เอาเฟียงเอาหยังมาปู มาก๋างเต็นท์ก๋างหยัง เอาเฟียงมาปกมาห่มนอนก๋างโต่งก็มี แต่บางทีเฮาก็ แต่ส่วนใหญ่เนาะ ไปวัดวาอารามต่างๆ เปิ้นก็ต้อนรับ ซึ่งมีอยู่วัดนึ่งตี้เฮาประทับใจ๋มากเลย ซึ่งจื้อว่าวัดอ้ออี่เขียวอี้นะ อ้ออี่เขียวอี้นะ อี่ป้อ อี่แม่ตังหลาย จื้อวัดนี่จะเป๋นจื้อแปลกเนาะ วัดส่วนใหญ่จะเป๋นจื้อตี้มันคล้องจองกับหมู่บ้าน กับอัน กับวัดปราสาทเนี่ย วัดอู่ทอง วัดอย่างงี้ วัดมันจะจื้องามนะ แต่ว่ามีหั้นวัดเฮาไปหันจื้อเฮาก็ตลกว่า วัดอ้ออี่เขียวอี้นะ อันหมู่บ้านกับหมู่บ้านอ้ออี่เขียวเหมือนกั๋น อันนี้ก็ด้วยความแปลกใจ๋ก็เลยถามว่า จะใดมันจื้อนี่เนาะ พระอาจ๋ารย์ตี้วัดอ้ออี่เขียวเปิ้นเล่าหื้อฟัง อ๋อ อ้ออี่เขียวนี่ อี่เขียวนี่เป๋นจื้อของม้า เป๋นม้าตั๋วแม่ ปี้น้อง เป๋นม้าตั๋วแม่ ม้าตั๋วแม่ ม้าตั๋วเนี้ยเป๋นม้าแสนรู้ เป๋นม้าตี้ฉลาด และเป๋นม้าตั๋วแม่ตี้ร่างก๋ายรูปทรงดี คือเหมือนกับม้าอัน ม้าตี้เปิ้นใจ๊วิ่งนะ ม้าตี้เปิ้นใจ๊วิ่งเนี่ยเนาะ ม้ารูปทรงดี หุ่นฮ่างเปิ้นดี ขาเปิ้นยาว แล้วผิวเปิ้นเกลี้ยง เป๋นอย่างดีนะ แล้วก็เป๋นม้าตี้ใจ๋ดี ชอบอยู่กับคน ชอบเล่นกับละอ่อนละอ่อนในหมู่บ้านในชุมชนแห่งนั้นเนี่ยจะชอบม้าตั๋วนี้ แล้วก็ม้าตั๋วนี้เป๋นม้าตี้วิ่งเร็วมาก วิ่งเร็วไปแข่งขัน แข่งขันกับม้าตั๋วผู้ ม้าตั๋วนี้จะชนะตลอด แล้วก็เขาก็เลยเอามากอก เอาลูก เอาหยังไปเลี้ยงอี้เนาะ แต่ว่าม้าตั๋วนี้เนี่ยเป๋นม้าตี้เจ้าบ้านฮัก เปิ้นก็เลยบ่หื้อไปตี้ไหน เปิ้นก็หื้ออยู่ตี้นั้น ทีนี้ก็ด้วยความตี้เขาเอา เวลามีก๋านแข่งขัน เอาเปิ้นไปแข่งติ๊กๆ อี้เนาะ ไปแข่งก็ชนะมา ชนะมา ละอ่อน แล้วละอ่อนก็ชอบเล่นกับม้าตั๋วนี้ ไปขี่เปิ้นวิ่งเล่นอยู่แถวนั้น คือม้าตั๋วนี้ว่างตึงบ่ได้อะ ก็เหมือนกับว่าละอ่อนฮัก ฮักก็ลำบากปี้น้อง มีคนฮักนักก็บ่ดีอย่างเอี้ย ม้าก็ลำบาก คนก็ลำบาก ตุ๊เจ้านี่ก็ลำบากนะ เวลาญาติโยมฮักหลายๆ นี่ เอาอาหารไปถวายนักๆ อย่างก็ลำบากเนาะ อันเนี้ยละอ่อนฮักม้า ม้าก็ลำบาก ม้าก็เวลาละอ่อนขึ้นขี่หลังก็จ๋ำเป๋นปาวิ่งเนาะ ด้วยความตี้เป๋นม้าใจ๋ดี ก็ลำบากอยู่อย่างอี้ แต่ความตี้อายุเปิ้นนักขึ้นมา ก็ปรากฏว่ามีอยู่ครั้งนึ่ง ปาละอ่อนไป ละอ่อนขี่หลัง ม้าก็วิ่งเล่น ปรากฏว่าไปสะดุดคันนาเอี้ยก้า เปิ้นว่านะ หกล้มก็ขาหัก ขาหักสมัยก่อนเนี่ย มันเปิ้นกอบเปิ้นดาม เปิ้นบ่มีหมออย่างบ่าเดี่ยวเนาะ ขาหักมันก็อักเสบ สุดท้ายก็จาวบ้าน จุดตี้ขาหักเนี่ย มันมีต้นอ้ออยู่นัก ต้นอ้ออยู่นัก อยู่ในพงอ้อว่าอั้นเต๊อะ ก็เปิ้นก็ฮักษา เปิ้นก็พยายามจะจ้วยดูแลฮักษา แต่ว่าม้าตั๋วนั้นก็บ่ฟื้น ปี้น้อง มันอักเสบ มันก็เลยลวดติดเชื้อในกระแสเลือดอะหยังไป เปิ้นม้าก็ต๋ายไป สถานตี้ม้าต๋ายเนี่ยก็คือพงอ้อ ในหมู่บ้านนั่นเปิ้นบอกว่าบ่าก่อนนี่เป๋นพงอ้อตึงนั้นแหละ ก็จุดตี้ต๋ายเนี่ยก็เป๋นใก้ๆ บริเวณวัดหั้นนะ อี้นะ เป๋นพงอ้อ พงแขมอะหยังต่างๆ เปิ้นก็เลยตั้งจื้อหมู่บ้านของเปิ้นว่า อ้ออี่เขียว อี่เขียวไปต๋ายตี้พงอ้อนะ มันก็เลยจื้อว่าอ้ออี่เขียวนะ บ่ใจ้ว่า อ้อ อี่เขียวก็มาก้า อี้บ่ใจ้เนาะ อี้แม่ อ้ออี่เขียว อี้นะ วัดนั้น วัดนั้นตี้เฮาติดอกติดใจ๋ นึ่งจื้อ สองก็คือ เฮาไปในวัดนั้น อี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์ ตึงต้านพระอาจ๋ารย์ ต้านพระมหา เปิ้นเป๋นพระมหาเนาะ ต้านอาจ๋ารย์เนี่ย เปิ้นต้อนฮับดีมากเลย เปิ้นก็เข้าไป เปิ้นก็สอบถามว่ามาจาใด เปิ้น พอเอาโครงก๋านหื้อเปิ้นอ่าน เปิ้นก็อ่านโครงก๋าน พออ่านโครงก๋านแล้ว โอ้ ดีๆ อาจ๋ารย์ วันนี้เป็นวันเสาร์ วันเสาร์เนี่ย ทุกวันเสาร์ที่วัดอ้ออี่เขียวของเราเนี่ย นี่นะ เปิ้นก็เล่าเป๋นภาษาไทยเนี่ยเนาะว่า วันเสาร์นี่เปิ้นจะมีก๋านสวดมนต์ปฏิบัติธรรม ทุกวันเสาร์ต๋อนเย็น เปิ้นก็นิมนต์ว่า ผมขออนุญาตนิมนต์อาจ๋ารย์ได้แสดงพระธรรมเทศนาให้ญาติโยมที่มาปฏิบัติธรรมตอนเย็นนี้ได้ไหมครับ นี่เนาะ ก็บอก โอ้ ก็ดี ยินดีครับพระอาจ๋ารย์ เอ๊ะกะ เฮาก็ดีใจ๋ตี้อยากจะได้อู้ได้จ๋าเรื่องเฮาธรรมยาตรานี่กะ เปื้อญาติโยมเปิ้นจะเมตต๋าสนับสนุนโครงก๋านอย่างอี้เนาะ ก็ฮับนิมนต์เปิ้น โอ้ บ่าแลงเปิ้นก็มากั๋นศรัทธา โอ้ คนเฒ่า ตึงคนเฒ่าคนแก่ ตึงลูกตึงหลาน เปิ้นก็เอารถไปฮับกั๋นเนาะ ตางวัดก็มีรถตู้ตวย เปิ้นก็เอารถตู้ของวัดไปฮับตวย แล้วก็ญาติโยมตี้เปิ้นมีรถมีลา เปิ้นก็เอารถบรรทุกกั๋นมา ตางกั๋นมาว่ะ เอามากั๋นคนเป๋นเกือบจะ 100 คนก้า ปี้น้อง ตึงพระสงฆ์องค์ข้าเจ้า ตึงคนเฒ่าคนแก่ มาสวดมนต์กั๋น เฮาก็ถามว่า โอ้ เปิ้นสวดมนต์มาเมินยังแบบนี้ พระอาจ๋ารย์ว่า ยังบ่เถิง 3 เดือนกำเตื้อวะ เปิ้นทำโครงก๋านนี่บ่เถิง 3 เดือนกำเตื้อ แต่หันคนมาสวดมนต์ไหว้พระกั๋น แต่ว่าแต่ละคนตี้เข้ามาในบริเวณตี้เปิ้นสวดมนต์ เป๋นศาลาเนาะ เป๋นศาลาตี้สวดมนต์ พระคุณเจ้าเปิ้นก็เข้าไปนั่งตางในศาลา แต่ว่าญาติโยมนี่เปิ้นจะมีเก้าอี้ เก้าอี้ยาวๆ อย่างตี้โต๊ะนักเรียนสมัยก่อน อี่ป้ออี่แม่ ไว้ตางนอก เปิ้นก็นั่งกั๋น นั่งกั๋นเต็มเลย แต่ดับปิ้ง บ่มีใผอู้ใผจ๋า บ่มีใผเอิ้นใส่กั๋นสักคน เฮาก็แปลกใจ๋ว่า เออ จาใดเปิ้นมาดับปิ๊ดับปิ้ง ก็ว่าบ้านนี้เปิ้นเป๋นคนบ่ค่อยปากกั๋นอี้เนาะ เฮาก็สงสัย แต่ทีนี้ก็สงสัย ก็พอเปิ้นไปอย่างนั้น ก็เข้าไปหาพระอาจ๋ารย์ตางใน ไปหาพระอาจ๋ารย์ ก่อนตี้จะสวดมนต์ก็ถามเปิ้น เปิ้นก็บอกหื้อเฮาว่า ท่านอาจ๋ารย์ ญาติโยมที่นี่มีระเบียบอยู่อย่างหนึ่ง ผมตั้งระเบียบ กฎระเบียบไว้ว่า การที่มาสวดมนต์ขอให้ทุกคนอย่าคุยกัน พอเข้ามาถึงเวลา พอเข้ามาถึงปั๊บ ให้ทุกคนเงียบ ไม่ต้องพูด ไม่ต้องคุยกัน ให้ถือว่าช่วงนั้นน่ะ ให้เป็นเวลาปฏิบัติธรรม โยมเข้ามาเขาก็จะนั่งปฏิบัติธรรม นั่งเงียบกัน นั่งดูลมหายใจไปจนถึงเวลาที่สวดมนต์ว่า ถึงเวลาสวดมนต์ก็สวดมนต์ไป หลังสวดมนต์แล้วก็มีการเทศน์ ตอนวันนี้พระอาจารย์เทศน์ก็เทศน์ตามสบายนะครับ แต่ว่าญาติโยมที่นี่เขาจะนั่งสมาธิไปด้วย พระสงฆ์ข้างในศาลาที่นี่ก็จะนั่งสมาธิไปด้วย เพราะฉะนั้นก็ถึงเวลาพระอาจารย์เทศน์ พระอาจารย์ก็เทศน์ไปตามปกตินะครับ โอ้ เฮาก็ซ้ำแปลกแหม คือปกติเทศน์มันจะต้องผ่อหน้ากั๋นเนาะ มันจะต้องเหมือนกับอู้กั๋นนะ เทศน์กั๋นผ่อกั๋น ญาติโยมก็ผ่อหน้าผ่องไอ้ผ่องเอี้ย แต่อันนี้เทศน์หื้อคนตี้นั่งหลับต๋านั่งสมาธิอยู่ อี่ป้ออี่แม่ตังหลาย เฮาก็ โอ้ เฮาบ่เกยกำเตื้อเนาะ ปกติก็เทศน์นี่เฮาก็จะอู้จะจ๋าไปเนาะ ก็เล่าไปยิ้มไป ญาติโยมก็จะได้ผ่อหน้าผ่อต๋ากั๋น แล้วก็สื่อสารกั๋นนะ ว่าเปิ้นฟังกำบ่ฟังอย่างเอี้ยก่ะ เฮาก็จะได้หันนะ แต่ว่า ครั้งนี้เป๋นก๋านเตสน์ตี้ว่าเปิ้นก็หลับต๋ากั๋น นั่งสมาธิกั๋น เฮาจะไปอู้ใค่หัว อู้ใค่หัวเนาะ หรือว่าอู้แบบผ่อหน้าผ่อต๋าก็บ่ได้ ตี้นี่ก็ต้องอู้ ต๋ายละ เฮาจะต้องอู้จาใดเนาะ ก็ต้องมาปรับเรื่องราวของก๋านอู้ ก๋านอู้ธรรมยาตรา จะอู้ว่าอู้มาปะ จะตั๊ดนั่นตั๊ดนี่ มาเจอเหตุก๋ารณ์อย่างอั้นอย่างอี้ ตื่นเต้นก็อู้บ่ได้อะ อันอี่ป้ออี่แม่ ก็ต้องอู้ประมาณว่า อันเนี่ยจาใดหื้อมันเกิดบุญเกิดกุศล หื้อเป๋นสมาธิกับเปิ้นนักตี้สุดเนาะ ก็ได้อู้ได้จ๋าหยังไปพอสมควร ซึ่งก็ปรากฏว่าเหตุก๋ารณ์ก็ผ่านไปด้วยดี หลังจากตี้อาตมาได้อู้จ๋าเล่าหื้อเปิ้นฟังละ ธรรมยาตราเปื้ออะหยังอี้เนาะ ญาติโยมตังหลายเปิ้นเข้าใจ๋ เปิ้นก็ฮ่ายฮอมกั๋น ศรัทธาเปิ้นฮ่ายฮอมกั๋น สุดท้ายมาปุ๊บเสร็จเรียบร้อย เปิ้นก็มาถวาย ออกก็นับไปนับมาก็คืนนั้น อู้ ก้ากั๋นตั้งกั๋นเตสน์ก็แปงอะละเนาะ เกือบจะ 5,000 นะ โอ้ ก็บอก ก็ถือว่าดีใจ๋ วันนั้นเตสน์กำเดียวได้ 5,000 ก็เลยได้โอนเข้ามาก๋องทุนเปื้อก๋านศึกษา เอาหื้อ ไว้หื้อลูกหื้อหลานเนาะ อันนี้ก็วันตี้ 20 ก็